หลายตังตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากคูโดนน้องเนาก็เป่งซอมาฮ้อม บางพ่องก็เสียเขา ลางพ่องก็เสีย ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋าน สารธรรมยามค่ำนะ ซึ่งเป๋นรายก๋านตี้เฉพาะกิจในช่วงวันตี้ 1 เถิงวันตี้ 7 ต้นเดือน สัปดาห์แรกของเดือน ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ได้มอบเวลามาหื้ออาตมาภาพได้ดูแล เพื่อจะค้นหาแบ่งปั๋นครูบาอาจ๋ารย์ในพื้นที่เขตบริก๋ารของคลื่นสีขาวของเฮา แปดจังหวัดภาคเหนือเนาะ แล้วก็โดยเฉพาะจังหวัดตี้ใกล้ชิดติดเคียงตี้มีแฟนรายก๋านเยอะอยู่ในขณะนี้ จังหวัดน่าน จังหวัดเจียงใหม่ จังหวัดเจียงฮาย จังหวัดลำปางของเฮา ก็พยายามเจาะเสาะแสวงหาค้นหา มอบเวลามอบโอกาสหื้อกับครูบาอาจ๋ารย์ บางรูปบางองค์เปิ้นก็ โอ้ มีภาระธุระนักเนาะ จริงๆ แล้ววันนี้อาตมาภาพได้ประสานกับท่านอาจ๋ารย์ ท่านพระครูสุจินต์นันทกิจ ไว้เมื่อวันตี้ 1 แล้วนะ ว่าวันตี้ 3 นี้ ทีแรกจะหื้อเปิ้นเข้าวันตี้ 1 เปิ้นเข้าบ่ได้ ก็บอกว่าวันตี้ 3 จะมอบเวลาหื้อกับท่านอาจ๋ารย์ วันนี้โทรเข้าไปหาก็คงจะเตสน์อยู่แหมเมาะศรัทธา เปิ้นก็บ่ได้ฮับสาย บ่ตอบหยังมาสักกำ ก็เลยว่า เออ เอาอย่างอี้ก็แล้วกั๋น วันนี้วันตี้ 3 ก็จะล็อกเวลาไว้ ต่อไปก็จะหื้อเปิ้นเลื่อนไปเป๋นวันอื่น วันตี้ 3 ได้ประสานกับท่านเสน่ห์กาหลงเนาะ ปกติเปิ้นจะเข้าโดยอาตมาภาพวันอังคาร บัดเดี๋ยวนี้จะมอบเวลาวันตี้ 3 ทุกเดือน ทุกต้นเดือนวันตี้ 3 21 นาฬิกาเถิง 22 นาฬิกา จะมอบหื้อกับท่านอาจ๋ารย์เสน่ห์กาหลง ต๋อนนี้ก็วันตี้ 1 พระครูอนุกูลกิจ นันทกิจนะ คงศิลป์ ผอ.โรงเรียนปริยัติธรรมวัดนิโครธารามนะ ได้วันตี้ 1 วันตี้ 2 พระอาจ๋ารย์สงวนสุปภาโส วันตี้ 3 ก็จะเป๋นท่านตุ๊ลุง ตุ๊ปี้ต้อมนะ ตุ๊ปี้ต้อม ท่านเสน่ห์กาหลงเนาะ วันนี้ก็เป๋นศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายเนาะ วันนี้วันตี้ 3 แล้ว วันตี้ 6 ครูบาอาจ๋ารย์จะได้นำความจ้วยเหลือตี้ศรัทธาปี้น้องคลื่นสีขาว ครูบาอาจ๋ารย์คลื่นสีขาวได้ระดมสรรพก๋ำลัง จ้วยกั๋นบริจาคข้าวของเครื่องใจ๊ต่างๆ ปัจจัยสี่ไปมอบหื้อกับปี้น้องตี้ประสบภัยน้ำท่วมในอำเภอเทิงและก็อำเภอขุนตาล อาจจะไปอำเภอใก้เคียงตี้ประสบภัยพิบัติหนักหนาอยู่ตวย ก็ดูเส้นตางแล้วก็ดูเหตุก๋ารณ์ต่างๆ ตังหน้า ทราบว่าวันตี้ 5 นี้พายุจะเข้าแหมแล้ววะ มาตี้เดิมหรือว่าไปตี้อื่นก็บ่แน่ใจ๋ ก็ดูเรื่องเส้นตางแหมกำ วันนี้วันตี้ 3 วันตี้ 4 ตี้ 5 ถ้าบ่มีหยังเปลี่ยนแปลงก็คือวันตี้ 6 ก็ไปต๋ามเป้าหมาย แต่อย่างใดก็ต๋ามต้องนำไป นำส่งเนาะ หื้อกับผู้ประสบภัยหื้อด่วนหื้อเร็วตี้สุด ต๋อนนี้อาตมาภาพดูแลตี้ลำปางก็มีคนมาฮ่ายมาฮอม ประมาณสี่คันรถปิกอัพ เต็มๆ อัดๆ ไปนี่นะศรัทธา วันเถิงวันตี้ 5 ก็บ่ฮู้ว่าจะอย่างใด อาจจะบางทีอาจจะต้องใจ๊บริก๋ารรถหกล้อ บ่ฮู้นะ ก็เพราะว่าถ้าหากจ๋ำเป๋นต้องใส่หกล้อก็อาจจะเอาหกล้อไป ถ้ามีรถปิกอัพหลายคันก็อาจจะปิกอัพไปสะดวก แต่ถ้าเป๋นรถตี้มีคอกก็คงจะดีแหมน้อยเนาะ จะดูจะเช็คแหมกำเนาะ ศรัทธาญาติโยม เอาละ วันนี้นะ ก็จะมอบเวลาหื้อกับต้านอาจ๋ารย์เสน่ห์กาหลง ได้นำธรรมะมาแบ่งปั๋นหื้อกับศรัทธาญาติโยม แล้วแต่ต้านอาจ๋ารย์เปิ้นจะนำรูปแบบใดมาเน่อวันนี้นะ ตุ๊ปี้ต้อมหรือว่าต้านเสน่ห์กาหลง ถ้าจะพร้อมแล้วจะต่อสายก่อนเน่อศรัทธา เช็คสัญญาณ เช็คสายเปิ้นก่อนเน่อ ครับผม ไหว้สาครับอาจ๋ารย์ ถวายความเคารพครับต้านอาจ๋ารย์ วันนี้ก็จะเป๋นรายก๋านพิเศษเน่อ พิเศษ ครับ ต่อไปนี้ทุกต้นเดือนเนาะ ก็วันตี้ 1 เถิงวันตี้ 7 เวลา 21 นาฬิกาเถิง 22 นาฬิกา จะมอบเวลานี้นะ หื้อกับต้านอาจ๋ารย์ทุกวัน ทุกวันตี้ 3 ของเดือนครับ จะได้มาปบปะกับศรัทธาญาติโยมเนาะ ครับ เดือนต่อครั้งเองอาจ๋ารย์นะ 1 เดือนต่อครั้ง วันตี้ 3 อะอาจ๋ารย์ วันตี้ 3 ถ้าว่าอาจ๋ารย์ติดวันตี้ 3 ก็แจ้งผมมาก่อน อ๋อ แล้วผมจะสลับกับรูปอื่นเนาะ ตี้เปิ้นสะดวกครับ ครับ ครับผม จะมีอยู่เจ็ดต้าน เจ็ดรูป เจ็ดองค์ เดี๋ยวก็จะพยายามค้นหาดูว่าจะมีใผพ่องตี้เปิ้นต้องก๋านโอกาสครับอาจ๋ารย์ครับ ครับผม ผมถวายความเคารพ ฝากอาจ๋ารย์เรื่องน้ำท่วมจิ่มเน่อ รายงานผล แล้วก็อันแจ้งศรัทธาญาติโยมว่าครูบาอาจ๋ารย์จะไปถวายเอาความจ้วยเหลือไปส่งหื้อปี้น้องอำเภอเทิง แล้วก็อำเภอขุนตาลตี้เจียงฮายในวันตี้ 6 ครับ ครูบาอาจ๋ารย์ อ๋อ เป็นสีขาว ครับผม ครับ ถ้าอาจ๋ารย์บ่ติดหยังก็นิมนต์ไปแอ่วตวยกั๋น ครับ ไปตี้รถไฟอาจ๋ารย์ ถ้าอาจ๋ารย์จะไปก็ไป ถ้าขึ้นตางวังเหนืออาจ๋ารย์ถ้าจะใก้กว่า แต่ว่าของผมนี่จะออกตางงาวครับ อ๋อ ครับ ครับผม ออกตางงาวครับเนาะ ก็ฝากครูบา ถ้าอาจ๋ารย์เดี๋ยวก็ประสานงานทีหลังเนาะ ครับผม ครับผม ได้ครับ ถวายเวลาหื้อต้านอาจ๋ารย์จ๋นเถิง 22 นาฬิกานะครับเนาะ อาจ๋ารย์ลารายก๋านเองเลย อ๋อ ครับผม ครับ ครับผม ถวายความเคารพครับ มอบเวลาเลยครับ ครับ นมัสการครับ มาแล้วเน่อ คณะศรัทธา อี่ป้ออี่แม่คนฟังรายก๋าน สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ในขณะนี้ในคลื่นเวลาของพระอาจ๋ารย์มหาสมชาติเนาะ อี่ป้ออี่แม่เนาะ ก็อย่างพระอาจ๋ารย์ได้แจ้งตะกี้ ต่อไปเดือนนึ่งเฮาจะได้มาปะกั๋นครั้งในวันตี้ 3 เน่อ อาจจะบ่ได้มาหมั่นอย่างจะอี้ละ เพราะว่ามีครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ตี้เปิ้นผลัดเปลี่ยนเวียนมา หื้อธรรมะ หื้อข้อคิด หื้อหลักธรรมต่างๆ เน่อ อี่ป้ออี่แม่เน่อ ก็ฟังได้หมด ต๋นใด ต๋นใด รูปใด เปิ้นก็สามารถมีคติธรรมก๋านเฮียนเนี่ย บ่เหมือนกั๋นสักคน ลูกศิษย์ลูกหา ศิษย์ตถาคต ก็มีความแตกต่างกั๋นไปในเรื่องก๋านเทคนิคในก๋านสั่งสอน หรือว่าก๋าน ชี้แนะนะ บางคนก็ตางโก้ง บางคนก็ตางอ้อม บางคนก็ตางตรง มันก็แล้วแต่ อย่างอาตมาภาพนี่ก็ได้สองระบบ อาจจะหื้อแบบข่าวหรืออู้ก็ได้ วันนั้นก็ได้เข้าเป๋นแบบอู้ก็ได้ วันนี้ก็ไปอบรมมา ก็อย่างพระอาจ๋ารย์ได้ฝากไว้ตะกี้เน่อ อี่ป้ออี่แม่เน่อ วันตี้ 6 จะได้ไปจ้วยน้ำท่วมตังอำเภอขุนตาลเนาะ เจียงฮาย แล้วก็อำเภอเทิง ก็ตังตำบลเหงาเนาะ หลายตี้หลายตาง ยังหันน้ำระลอกสองระลอกสามเข้ามาอยู่เน่อ อี่ป้ออี่แม่ มันก็เป๋น เปิ้นฮ้องว่าน้ำป่าไหลหลาก แล้วก็รถท่วมนะ เป๋นวาตะภัย มันมีหลายภัยตวยกั๋น ภัยธรรมชาตินะ อัคคีภัยกับไฟไหม้ วาตะภัยกะลม นี่ อุทกภัยกับน้ำท่วม มันหนีบ่ป๊น ดินน้ำลมไฟหมุนอยู่ในโลกมนุษย์เฮา แม้กระทั่งในร่างก๋ายเฮา ร่างก๋ายเฮาก็ยังมีธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ ถ้าอันใดอันนึ่งกำเริบขึ้นมา เฮาก็บ่สบาย หนักเนื้อหนักตั๋ว นี่แสดงว่าธาตุดินปกติ สุมาเต๊อะ กาตด กาเอิก กาขึ้นหัวขึ้นต๋า ลมออกหู โบ้โบ้บ้าบ้า นี่ก็แสดงว่าอัสสาสะปัสสาสะ ลมปกติ ถ้าว่าธาตุไฟหนักฮ้อนออกเนื้อออกตั๋ว เป๋นเมื่อยเป๋นไข้ นอนเหี่ยจิแหละ เนาะ อี่ป้ออี่แม่เนาะ เพื่อบ่เป๋นก๋านเสียเวลาเน่อ ได้ฝากบุญหื้ออี่ป้ออี่แม่แล้วว่าส่วนนึ่ง เพราะอาจ๋ารย์ก็ลำดับลำดา ตะกี้ฟังอาจ๋ารย์ได้ป่าวประกาศนะ และตี้อี่ป้ออี่แม่ได้ฮอมกั๋น ฮอมผ้าฮอมครัว ฮอม เป๋นเงินเป๋นทอง เป๋นสตางค์ เอาปัจจตุปัจจัยอาหารแห้งกั๋นนักอยู่เนาะ เนี่ย วันนี้เฮาจะมาฟังกำพร้าผีน้อย อี่ป้ออี่แม่ ถ้าว่าหื้อมันจบเรื่องนะ หื้อมันจบเรื่องจบราวยาวไปเลย อี่ป้ออี่แม่ เพราะว่าเฮาจะได้ปะกั๋นกำเมินนะ เดือนนึ่งเฮาจะได้ปะกั๋นครั้งนะ วันนี้นะ เพราะนั้นเล่าเถิงต๋อนตี้ 1 ต๋อนตี้ 2 ต๋อนกำพร้าผีน้อย พ่องก็ไห้ไปตวยนะ เอ็นดู อันนี้ต๋อนนี้ได้อยู่ตี้ป่าเหี่ยวละ ผีหัวหลวงได้มาฮักษา แล้วก็บริวารผีก็ได้กิ๋นข้าวตวย ไปจ้วยกั๋นเยียะไฮ่เยียะนา จ้วยไอ้กำพร้าน้อยทำไฮ่ทำสวนทำนา ปลูกข้าวละ ได้วันเดียวได้ตึงนา ได้ตึงข้าวกล้า ข้าวตี้เหลือก็เอามานึ่ง ผีก็ได้กิ๋น คนก็ได้กิ๋น ม่วนกั๋นละ คนชาวบ้านตังหลายก็กั๋ว ว่าไอ้นี่มันดีลูก เปิ้นหลายหมาดีหลายผีฮ้าย อยู่ อยู่เอาผีมาเป๋นเปื้อนเป๋นก้อ โอ้ อยู่ตวยบ่ได้ละ ปากั๋นบ่ใค่สมทบ ใค่บ่ใค่สู้หน้า เจ้าก็เลยอยู่ตี้นาฮิมป่าเหี่ยว แล้วก็อยู่ตี้ตูบฮิมป่าเหี่ยวคนเดียว แล้วก็ผีก็อยู่แวดหัวแวดหาง เฮาลองฟังกั๋นไปเนาะ อี่ป้ออี่แม่เนาะ หื้อมันจบเนาะ มันมีกี่ต๋อนหัวนะ นี่ต๋อนตี้ 3 เน่อ กำพร้าบ่าวน้อย ติดถ้อยบท 3 มาฟังกั๋นเต๊อะ ต่อติดต๋ามในเรื่องใจ๋ความเล่ายาวเป่งปอย เจ้าได้หว่านนาเสร็จแล้วตี้ถ้อย เขาก้าออกงามแต่ตัก กำพร้าบ่าวนายอยู่ในสำนัก ตูบน้อยๆ ของข้า เป๋นป่าจ๊า มีผีนั้นนาเป๋นเปื้อนอยู่มา อู้จ๋าปากป่อง เจ้าบ่อยู่ได้ สานไส้สานของแลกเข้ามาเลี้ยงต๊อง คนเปิ้นหมั่นเนาะ สานของ สานไส้ สานแซะ สานเปาะไปนี่ เพราะเขายังนาออกมาเซาะซอง เขียวตังเป๋นต้นก็งาม เลยไปเซาะ ออกนาจะถาม ถ้าได้เข้างาม จะเอามาใส่ ไปเซาะยืมเขาก่อน ถ้ามันออกงามเถิงจะเอามาใส่ อีต๋าป้าลุงเอ้ย นี่ สานของสานไส้ สานซาสาวไว้ แลกไปขอไปเล็กน้อย ได้เข้ามาใจ๋ดีจื้นจ้อย นึ่งสู้หื้อผีกิ๋นตวย ผีเหล่านั้นอดกั้นหิวโหย ปากั๋นอยู่ตวยเฝ้านาตากา วันนึ่งนั้นนา เจ้าก็ออกนามา เอาไส้ดักป๋าน้อง หมายไว้กิ๋นป๋า หมายจะกิ๋นป๋านี่ เอาป๋า เอาไส้ เอาลี่เนาะ ไปใส่ ว่าจะเอาป๋ามากิ๋น แล้วเกิดอะหยังขึ้น อี่ป้ออี่แม่ลองฟังผ่อนเน่อ หมายใจ๋กิ๋นป๋ากับข้าวอิ่มต๊อง ใส่ไว้ตงกว้างล้อมนา ดักไส้ไว้อดได้กิ๋นป๋า วันพูกจักมายามเจ๊าเมื่อแจ้ง ข้าวงามน้ำดี ตึงบ่มีแฮง เจ้ามาก้อยแยงค่ำเจ๊า วันพูกมาก็เดินตองเต้า ไปใจ๊ฝ่อเฝ้ายังไส้ หันแต่ข้างป๋างาก็เปิดไข่ เป๋นผีตั๋วใดลักกิ๋นป๋าข้า โอ๊ก ปุโธ มีกะก้าง มีกะเก็ดเหียเบ้อ ใผตี๋นไหนผีตั๋วใดมาลักกิ๋น ถ้าคนนี่บ่มาแน่ เขากั๋ว ขนาดไปเซาะขอข้าวแลกข้าวมา เขายังบ่มา บ่ใค่ใก้ใค่อู้ใค่จ๋า อันนี้มันต้องผีอันนี้ เห็นบ่ ถ้าเป๋นบ้วนนี่มันกิ๋นน่ะ ก็มันกิ๋นแล้วมันขี้เป๋นกากเนาะ อันนี้ก้างเหียเบ้อ มันเล็มกิ๋นน่ะ นี่ เฮียนหัวละหัวยังอยู่ หางยังอยู่ มันเป๋นใผตังใด เห็นแล้วเหรอ ลักกิ๋นป๋าข้า ตวยกั๋น กิ๋นกั๋นพร้อมหน้า สันใดจ๊าแบบนี้ เหลือก้าหัวป๋ามันเอาลับลี้ กิ๋นอิ่มใส่คนเดียว ก๋ำพร้าบ่าวน้อย ก็ไปจาเหลว เดินอย่างเตียว ใส่เป่าปิ๊กบ้าน ถามผีหัวหลวง ผีใหญ่ว่าอั้น บ่เลวานลูกน้อง กาว่าสักใดเจ้ามาจ๋าฟ้อง หื้อผีหัวหลวงได้ฟัง ละกิ๋นป๋าบ่ฮู้สักหยัง นาดีจังมาเยียะเจื้ออี้ ผายผีหัวหลวงก็จะตอบจี้ ต้องมีมือดีมาล้อง หื้อเจ้าเอาไป เจียกบ่วงบ่วงก้อง เอาขนหน้าแข้งนี่นา ไปบอกผีหัวหลวง ผีหัวหลวงก็ถกเอาขนหน้าแข้งมาฟัน ฟัน ฟัน แต่อย่างกับเจียกข้าวเจียกป๋อนี่นะ ผีมันหัวใหญ่หัวหลวงดอก เป๋นผีใหญ่ เอาขนหน้าแข้งนี่นา เอาแป๋งเจื้อกใส่แฮ้วพรางต๋า ถ้ามันมาจะติดว่าอั้น ก๋ำพร้าบ่าวนายเอาขนมาฟัน เป๋นกิ๋วบ่วงหลันใส่ไว้ มึงกิ๋นป๋ากูหันหื้อดูหื้อจะยับ จับได้เอามา ใค่ฮู้แต๊ๆ เป๋นสัตว์หยังฮา เจ้าเอาบ่วงมาใส่ไว้แวดอ้อม จะหันมือดีลักใส่แซะซ้อม กิ๋นป๋ากูกาแต่เล่า กูจะจับขโมยได้กำนี้ละ ตกวันพูกมา ก๋ำพร้าตองเต้า ได้ยินเสียงไห้วอยวอย ตี้นาตงกว้าง เจ้าบ่หนถอย หกไปผ่อก้อยหันผีนั่งไห้ อันมีแต๊ลูกผีมันลักกิ๋น อยู่ตวยกั๋นดีแล บ่วงมัดตี๋นไปไหนบ่ได้ กิ๋นป๋าในใส่เหียเบอะ เจ้าก็เอิ้นจ๋านี่ก้านั้นเต๊อะ มึงเป๋นผีค้อยฟงดง ผีค้อย ใส่กูดักไว้ อย่าได้ประสงค์ลักกิ๋นป๋ากู มันบ่ถูกต้อง ผีค้อยผีดง ตั๋วฟอมก้องดอง อู้จ๋าต่อรองก๋ำพร้า ว่าปี้เหยอินดูต่อต้า ข้าอยากกิ๋นข้าวเหลือแฮง ออกหาเซาะ สอดป๋าแสวง อิดหิวเหลือแฮง อินดูตู่ข้า บ่หันแก่ต๋า ป้อยหันแก่หน้า ข้าขอสุมมาแต๊ๆ ป่อยข้าเต๊อะนา บ่ได้อู้แป๊ ข้าจักจ้วยสร้างทำนา ขออยู่ตวยแล้วเป๋นบาระกา ข้าแตนตี๋นมือกับปี้อ้าย จะไปเยียะเน่อ จะไปบุบไปตี๋ข้า จะไปเฆี่ยนข้าเต๊อะ ป่อยข้าไป จะเป๋นทาสเป๋นใจ๊ เป๋นบาระกา อี้เต๊อะเนาะ เป๋นคนสนิทชิดหมาย จะเยียะอันใดจะจ้วยหมด เยียะไฮ่ใส่สวนเน่อ ไอ้ก๋ำพร้าเอ้ย ดูข้าเต๊อะนะ ผีค้อยฟงดง เป๋นละอ่อนอยู่นี่ เฮ้อ กับปี้อ้ายก๋ำพร้าฟังกำ มันวอนร่ำไห้ ป่อยออกบ่วงไปเจียกก้อง เลยเอาก๋านเป๋นปี้เป๋นน้อง ได้ผีค้อยฟงดง จ้วยก๋านสะปะต๋ามใจ๋ประสงค์ ก๋านตกลงแต่เก๊าเงื่อนตน ถัดต่อนั้นมาเอาสนสืบสน ได้ปะโดนสัตว์น้อย มีหินตั๋วหลาย โข ขนหนังฝักห้อยมาติดบ่วงกองล้อมนา มันลักจกใส่หวังจักกิ๋นป๋ากำพร้าได้มาปะใส่ตี้หั้น ผีอี่ก้อย บ่ได้ลักกิ๋นป๋า ต่อมามีแมงเหนนี่นะ เหน บ้านเฮานี่เหนปะเลอะเนาะ เหนอีล็อก เหนนาย่อย เหนดอกเลานี่นะ เหนโอม เหนหมี นี่มาลักกิ๋น มีเหนตั๋วนี้เข้ามาติดกิ๋นนี่ เหนตั๋วนี้ก็ซอกกิ๋นป๋านี่ พอกำพร้ามาปะตี้หั้น ต๋าใสมงมง ฮ้องดังสะบั้น เจ้าหมายจะฟันมวยมิด เหนตั๋วหั้น ออกปากล้ำปิด ขอเต๊อะหน่อเจ้าคำจาย ข้าหิวเจ็ดล้ำ อย่าฆ่าหื้อต๋าย ป่อยตูไปจักดีไปนา โผดสัตว์ได้บุญ โผดคนเป๋นข้า ขอฮับใจ๊นา ขอเต๊อะ เหนลายวอนขอ เป๋นกำแยะเยอะ จักมาตอบใส่กำลูน วันหน้าเมื่อต๋ายบ่ละหื้อสูญ ป่อยข้าเอาบุญเน่อจายหนุ่มเนา กำพร้าบ่าวนาย ฟังเหนขอเจ้า ลวดป่อยดงดายจีวิต ถัดจากนั้นมาบ่เมินสักนิด นาคน้ำถูกบ่วงบ้องลัน เนี่ย มีพญานาคก็มาติดแหม มาเซาะกิ๋นหยังเนาะ เจ้าก็ได้ป่อยจีวิตยื่นปัน เสียโค้งดงดานแหมตั๋วนึ่งหา แอ่วเซาะสอดกิ๋นมาเถิงขอบคัน ตี้หน้ามันนั้นเล่า เสือก็มาติด พญานาคก็มาติด สัตว์ตังหลายมาติดบ่วงล้าว ได้แผ้วฮู้เฒ่าบินมา เจ้าก็ปงป่อยโดยความเมตต๋า อินดูคุณนาเขาหาเลี้ยงใส่ มาเหมือนต๋นตุ๊กข์ยากฮ้อนไหม้ ยังเปิ้งคนไปโผดก้าม แอ่วเซาะขอมาเมินเจ๋นล้ำ จ๋นมีไห้นาปอปัน เจ้ารำกึ๊ดสัตว์โลกสงสาร ฮ้อมใผฮู้มันเป๋นไปอย่างอี้เนาะ ก๋านเลี้ยงต๊องเลี้ยงปากจีวิต ป่อยแม่คนเฮาก็ต้องดิ้นรน บ่คนบ่สัตว์ หากิ๋นหื้อว่ามันบ่จอบธรรม ผิดศีลผิดธรรม อันนั้นก็ถือว่าบ่ผิด ถือว่ามันดี ผิด มันจอบธรรม ผิดศีล ลักก็บ่ดีเนาะ อยู่กับผีมาเต้าฮอดนี้ เข้าตกม่วงอ่อมเขียวงาม หอมดอกเข้าเจยเต๋มสนาม ต๋ามต้งนากำพร้าบ่าวน้อย อยู่กั๋นเมินมาเมินมา เข้าก็เริ่มออกดอกแล้วโล ตกงวงเข้ากลมลายต๊องงูละ เป๋นดอกขึ้นมาก็หอม หอมดอกเข้า กำนั้นสัตว์ก็ต้องมาต๋อมแน่ ต้งนากำพร้าบ่าวน้อย เข้า ถ้าเข้าสุกเหลืองพร้อมดีเป่งป้อย จักไปขอเกี่ยวเกี่ยววัก เอาตอกมาจัก อยู่ห้องสำนักไว้มัดเฝ้าเข้างวงยาว กำพร้าเด็กน้อยกำพร้าอยู่ไปต๋ามเฒ่า ก๋านหนักเบาออกไปฮับจ้าง ข้าวก่อนสานวงวางเป๋นบัง ก้อยฟังตางไปสืบไว้ สู่กั๋นฟังก่อนแลนายเหย บทตี้สามเล่าเถิงเจ้ากำพร้า ไปใส่แฮ้วตี้มารบกวน สัตว์มารบกวนเข้าไว้ ได้พญานาค ได้แผวฮู้ ได้แผวแหลว ได้แผวเหน ได้แผวเสือเน่อ อี่ป้ออี่แม่เน่อ เข้าก็เริ่มเหลืองละ ต่อไปบทตี้สี่เนาะ บ่าวน้อยกำพร้ามีความสุขใจ๋ อยู่ไปกิ๋นไปในดงป่าเซา จักมีข้าวกิ๋นเสี้ยงตุ๊กข์แห่งเจ้า ผีปาริวารหมู่ก็ เจ้าเซาะหาเกี่ยวจักตอกมัดต้อ ยามข้าวจักเหลืองสุกใน ก๋ำพร้าบ่าวน้อยเปิ้งปาอาศัย ขอกิ๋นเข้าไปวันหน้าจักสาย วันนึ่งนั้นนาเจ้าไปสอดไก๋ ต้งนาใจ๋บ่ร้าง ไปหันยังใส่ฮอยตี๋นจ๊าง เอาละ มีจ๊างใหญ่เข้ามาในต้งในนาแหม จะเป๋นอย่างใด เวียนแวดเต้าเข้ามา บ่ได้ก๋านแล้ว จ๊างป่าดงนา มันออกมาเซาะกิ๋นตี้ไก๋ มันหันเข้ากู้ เตี้ยงจักฮ่อนไหม้ จักป่าวอดวายหมดม้อย มาปึกษาผีหลวงแต๊เฮ้ย ว่าเฮาจักเยียะสันใด สัตว์น้อยหมู่นั้นยักได้มาหลาย ก็ป่อยมันไป ขนแข้งบ่วงมัน ย้อนขนหน้าแข้งต้านน่ะ จัดดีอะ ยับได้สัตว์แน่นหนา บ่าเดี่ยวนี้พญาจ๊างเข้ามากิ๋นน่ะ เนี่ยจะได้หาผีหัวหลวงเฮ้ย นี่เป๋นจ๊างสารในดงสอดดัน จักเอาเจื้อกลั่นก้องไว้ สุดวิสัยตันใจ๋แต่ฮ้าย จักเยียะว่าได้จาหนอ ผีหัวหลวงกล่าวไปกั๋วสังหนอ ป่อยาวเกี่ยวปันบ่เต้าขนขา ผีหลวงบอกจ๋าหื้อจายนอนลา ฟังขนแข้งมาต่อมัด เอาใหญ่กว่าเดิม บิดอ้อมเกี่ยวลัด เป๋นบ่วงก้องสายปัน หื้อจายก๋ำพร้าเอาไปจัดก๋าน ใส่แวดรอบมันไฮ่นาสีดาน ถ้าขนหน้าแข้งมันจะยาวปานใดเนาะ ผีหัวหลวงนี่เนาะ ผมมันตึงหย่วงหย่วงลูก เจ้าก็เร็วไวต๋ามผีบอกต้าน แป๋งบ่วงบ้องลั่นใส่ไว้ แจ้งเจ้ามาก็ฮกย่างย้าย ไปผ่อต้งกว้างล้อมนา หันจ๊างใหญ่ล้ำติดขำบ่วงต๋า ฮ้องฮ้องแสนไปมา ปกงวงหูตางโด งายาวหลายมีตึงสองข้าง 3 วานับวางแน่สัตว์ งาข้างไหนยาว 3 วาก่อน เติดเติดเติด มันจะใหญ่ปานใดอะเนาะ เจ้าเข้าไปหาจ๊างงาฮึดฮัด มันถูกบ่วงมัดสุบคอ เจ้าเอิ้นปากต้าน จ๊างออกปากขอว่าขอเต๊อะหนอ คนจายบ่าวน้อย จ๊างใหญ่ตั๋วหาน ก็จะเป่งป้อยเป๋นกำดีสาธุ ส่วนบ่าวน้อยฟังกำอู้ไหลยุ ว่าข้าจักป่อยต้านไป ต่างคนต่างขอเอาใจ๋ซื่อใจ๋ จะร่ำไรตกลงสองข้าง ต่างคนต่างสัจจะต่อกั๋น เจ้าก็ปงปันต๋ามกำกล่าวอ้าง จ๊างงาปงวางคำนับว่าต้านมีบุญจุ่งได้ตอบฮับ ข้าจะมอบหื้องางาม เอา จ๊างเลยเอางาหื้อ มันสอยหัวสั้นคิงสนาม ถอดงามาตำมอบหื้อปันเจ้า สอยหัวงากั๋นต้นออกมาข้างนึ่ง ว่าเป๋นของดีเน่อจายหนุ่มเนา หื้อหนุนหัวนอนเอาไว้ จักสมฤทธีของเจ้าทันไท้ แล้วก้มกราบอันอำลา เจ้าก็ได้แล้วงาคชสา ก็เอาปิ๊กมาเฮือนห้างตูบน้อย คนตุ๊กข์คนผานบ่เกิดเป่งป้อย เหมือนลิงได้แก้วเต้านั้นนะ ถ้าเป๋นเฮานี่จะเอาไปขายเนาะ ถ้าเดี๋ยวนี้กู้จะเป๋น 3-4 แสนเนาะ ข้างในจะเป๋นก้าเงินปันคำ เอาไปแป๋งด้ามมีดด้ามพัด แป๋งอะหยังเนี่ย งาจ๊างมันมีก้าโน่นเนาะ หมอนี่ก็ยังกับลิงได้แก้วมันได้หมู่ก้า เอาไปหนุนหัวนอน พญาจ๊างบอกว่าเอาไปหนุนหัวนอน ก็เอาไปหนุนหัวนอนนั่นน่ะ ไว้ปังข้างหั้นน่ะ เหมือนลิงได้แก้วเต้านั้น เอาไว้บนหัว บ่กึ๊ดตี้สั้น ละไว้อยู่หั้นหม่องใด แล้วก็ออกบ้าน ไปนาต๋ามสาย เซาะขอกิ๋นง่ายยังตี้ตังนา ยามฮอดแลงมา เจ้าก็บ่ายหน้าปิ๊กมาจักนอนสำนัก หันภิกขาหารเต๋มลานแต่ตัก มีข้าวสุกนึ่งงามดี ดาค้างไว้แปลกได้ดีหลี ถามผีตั๋วใดไหนมาเยียะหื้อ โอ้ อันนี้ไปตี้ไหนเอาอาหารก๋านกิ๋น ข้าวสุกใหม่หอมงามมาตั้งไว้นี่ ถามผีตั๋วใดก็ลุกลี้หัวมน บ่ฮู้ บ่ฮู้ อีหลอ บ่ฮู้ ข้าก็หันอย่างตี้ต้านหันเนี่ย เออ มันเป๋นใผหา อีหลอ งามดีดาไว้ หาไหนมาหื้อ ผีค่อยตอบจ๋าเป๋นกำอื้ออื้อ บ่ฮู้เน่อนายท่านไทย เป๋นใผไหนมา ดาแต่งห้างไว้ มันมาอยู่บ้านของเฮา ก็กิ๋นเสียเต๊อะ ลวดตัดใจ๋เมา บ่าวน้อยใจ๋เล่าสังกาแต่ใบ ตกเจ๊าแจ้งมาก็ลวดมีได้ เฮ้อ ตื่นมาก็มีแหมอะ อาหารฝุ่นจาแม่นตัดหน้า ตั้งแต่นั้นมา มีสารพัดผ้าใหม่ ครัวใหม่ นุ่งทง โด มีหมด นางงาสะม้อยออกจากหอโขง แต่งบรรจงหื้อกำพร้าอาย เออ เป๋นว่าลูกพญาจ๊างอยู่ในงา อยู่ในก๋วงงา ออกมากิ๋นมาแต่งไว้หื้อเนี่ย ไปเยียะก๋านปิ๊กมาก็มีกำกิ๋น ตื่นมาก็มีอาหาร เออ แปลก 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 มันเป๋นใผตังใดเนี่ย กำพร้าอายเขาเลยสงสัยว่าแปลกแต๊ใด เป๋นใผไหนมาแต่งเยียะ ใค่ฮู้ความจริงกล่าวกำว่าตะ อู้กับผีค่อยสองเฮา ปึกษากั๋นแล้ว ยามดึกค่อนเขาจะพกก้อยดู เป๋นใผกั๋นเจ้า บ่าวน้อยเขานอนเยียะต๋ามแบบเบา แต่งเอิ้นหายังผีค่อย ว่ามืดต๋ำต๋าลงมาม้อยๆ ขอหลับก่อนอันจะไหน แต่ง หลับต๋านิ่มก๋าย ฟกอยู่ไปใน ใค่ฮู้แจ่มแจ้ง ลอแต่งไปขาบหมู่ แต่งเป๋นหลับขน ก็ลอขนกับปากต๋ามมือต๋ามหลับ เป๋นใผไหนมาตกแต่งแสงอาหารฝุ่นจาเหล่านั้น ค่อนแจ้งยามสามยาม นางงาหน่อจ๊านก็ออกจากป้อง งางอนนึ่งข้าวตักน้ำ ใผบ่ได้ช้อน กำพร้าผงนอนห่มผ้าล่องอ่อง ฟังเสียงได้ยินถ้วยจ๊อนคิงคอง ก็ฮู้ว่าถ้อยสัญญา ผีค่อยก็ฮกไปหาว่ามีนางงามาจัดแต่งสร้าง นางออกจากงาต๋ามกำตี้อ้าง จ๊างป่าดงดานปั่นไว้ เจ้าก็ฮกยันลุกเวยออกค่าย พระราชวิ่งได้ไขกำ เอิ้นญิงนาฏน้องญิงแป้งงามคำ มาตกแต่งทำเป๋นใผกั๋นเจ้า เฮ้ย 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 เป๋นใผตี้ไหนมาเยียะกิ๋นบนเฮือนข้านี่ เป๋นใผลุกตังใดมา อีหลอ แต่งทำมาเป๋นใผกั๋นเจ้า ลุกไหนมาไหนมางามหล่อเบา คิ้วดกผมดำม่อนยอดมอน ฮ่างคิงเล่าดูสวยอ่อนซ้อน แขนตกคอนเป๋นคัน เป๋นผีเป๋นเทพเตเวศสวรรค์ ออกมาเตื้องวันเยียะกิ๋นสู่ข้า ดังงาได้ยินกำจายตอดต๋า จะฮกยอยันปีกง้อย กำพร้าบ่าวนาย เกิดตางเอาไว้ จับแขนได้จะปอ ว่าญิงนาดน้อง ปี้กล่าววอนขอ ว่าสันใดน้อ จักหลบหนีหน้า นางเขินเดียมอาย ก็จะตอบต๋า ข้าจื้อนางงาปี๋ท้าย อยู่ในกวางงา ป้อเอาซ่อนไว้ บ่เกยปะได้ผู้คน นางอู้ลำไม้ เดียมอายตั๋วต๋น กำพร้าคนต๋นก็จ๋ากับเจ้า ว่านางน้องเอ๋ย ปี้คนล้นเบา คนตุ๊กข์ใจ๋เดี่ยวกำพร้า บ่มีใผวงใหญ่ปี้หน้า ตุ๊กข์ใจ๋แห่งข้าตึงวัน ญิงมาแต่งย้อมอาหารของฉัน ปี้ก็สุขบ้านหาไหนบ่ได้ นับป้อแม่ต๋ายใผบ่มาไกล บ่มีคนใดจะฮัก บาดเดี่ยวอยู่กิ๋นตูบน้อยสำนัก ฮิมป่ากว้างดงดาน เขตป่าจ๊า เขาสงสะก๋าน หันก้าสัตว์แมงกับผีเต้าอัน เนี่ย ตุ๊กข์ห้ามตุ๊กข์หื้อนางฟัง โอ้ หันก้าคนเปิ้นเอาศพเอาขอนมาเผามาฝังเหีย หันสัตว์หันแมง มีก้าผีลุ่ยๆ ล่ายๆ ใผกระตื้มคบค้าสมาคม โอ้ มาหันใส่เจ้าเนี่ย จะหลับต๋า หลับต๋าหนีต๋าอ้ายก้าย ละอู้หื้อก็เป๋นกำสีเอ็นดู นี่ บ่เดี่ยวปะญิงเป๋นคนก่อปัน รูปร่างคิงปันเลิศฟ้า มาอยู่ตวยจา ตวยกั๋นต่อต้า เต๊อะนางหน่อล่างางาม บ่าวน้อยกำพร้าอู้จ๋าไหลลาม จักได้ความเป๋นได้วันหน้า ฟังกั๋นไปเอาอาหน้าป่า ปุ่งกำลาเต้านี้ก่อนแลนายเฮย อันนี้บทตี้สองเนาะ วันนี้จะเผื่อหื้อบทตี้สาม จริงๆ มันอาจจะยาวอยู่ แต่เพราะว่าเวลามันกระชั้นชิด แล้วก็วันหน้าเฮาก็จะได้ฟังห่างกั๋นไปแหม เพราะว่าอี่ป้ออี่แม่ก็จะขาดต๋อน จะอาลัยหา ต๋อนนี้ก็จะได้นางงามมาเป๋นกู้ครองกู้ชีวิต ออกมาเนี่ย แลงแป๋งกิ๋นเนี่ย เจ๊าเนี่ย งายหื้อกิ๋นละ ก็เลยอ้อนวอนขอว่าอ้ายกระตึ้มมี ใผจะมาเอ็นดูปู่เสีย เอ็นดูขุนนาตุ๊กข์กระตึงตุ๊กข์ ปี้น้องก็มี ป้อแม่ก็ต๋าย จาวบ้านจาวจองเปิ้นก็จังหัวว่ามาอยู่ป่าเหี้ยวเนี่ย ก็ตั๋วมาแป๋งหื้อเปิ้นอยู่ป่าเหี้ยวอะเนาะ ตั้งแต่ต้นอี่ป้ออี่แม่ได้ฟังมาตั้งแต่ตี้เซาะขอข้าวนอนเล้าไก่เนาะ โอ้ ก็สังเวชบ่ได้ ส่วนว่านางงาอยู่เป๋นกู้เฝ้ากับจายเหล่ากำพร้า ร่วมรักกั๋น บ่เมินเนินจ๊า เป๋นกู้น้อมหน้าจากำ เกิดเป๋นความรักก่อเก๊าประสาน อยู่ป่าอารันสองคนสองผู้ อันนี้ดวงเปิ้นสมพงษ์กั๋น ก็เลยได้ตกลงปลงใจ๋อยู่กิ๋นตวยกั๋น ใจ๋ซื่อใจ๋เจ้าแป๋งกิ๋นกู้ เป๋นกู้ผัวเมียอวบฟัก เสือสองเสือเขาต่างมีความฮัก หากิ๋นอยู่สร้างข้าว่า ฮอดเข้าสุขพร้อม เก็บเกี่ยวปึกษา ความสุขสองลา มีกั๋นเต้าอั้นเนาะ มาจ้วยกั๋น อย่าไฮ่อย่านาเข้ากั๋นดีเก็บดีเกี่ยวละโลดเหลืองละ วิบากหนหลังจักปังตอบอ้าง หื้อเขาสู่ตางเดือดร้อน กำย่ำเสี้ยงแต่นะ ผู้คนตังหลายหันสองผู้ซ้อน อิจฉาเสียบข้างคอยนวล ว่าไอ้กำพร้าบ่มีไฮ่มีส่วน มีสาวลำดวนญิงงามอีกโดย เล่าลือกั๋นจากกำแสงโซย แต่งไปฮู้กั๋นนัก ต่างไหลไปดู จะกล่าวตักสุบซาบปากถ้อยย้ายกำ คนตุ๊กข์จาตินี้ได้เมียงามคำ เหมือนยื่นลิ้นคำ เอาหื้อวอกเล่น คนเล่าลือกั๋นเป๋นสายเป๋นเส้น ผีใค่หื้อเขาแตกมาง พ่องยุหื้อได้ พ่องใค่หื้อเสีย หันเปิ้นดีผ่อกั๋น หันเปิ้นได้เมียงามจังละ ยุดอกลำต๋ำลิมว่าคนนั้นคนนี้ ไปว่าหื้อมันว่าย่อมันนะ คนดีคนงามมาเอาคนตุ๊กข์ เอ้ย น้องเหย อย่าว่าหื้อนางนี่ก็ก้มหน้าหลับต๋าย่ำฟัง เปิ้นก็ฮักกั๋นเนาะ ผีหื้อเขาแตกมาง เฮาควรไปทูลพญาเจ้าจ๊าง จักสมใฝ่หน้า หมู่เฮาเลยไปกล่าวบอกว่ามีหญิงสาว ฮ้างคิงเล่านั่งเคียงแตนแก้ว ดีใบ้ดีเหง้า เจ้าบ้านเจ้าจอง เอาไปบอกเจ้าพญาปู้นนะ ไอ้หมู่คนหลายไปจ๋าสาแวว สู่ในหอโรงเจ้าจ๊าง สาธิใหญ่ อาไขปากตาง กราบทูลต้านเจ้านังเมือง พญาต๋นนี้มีใจ๋ปุนเปือง มโนเนืองฟังกำเขาอู้ ใค่ได้หญิงสาวรุ่นลาวกิ๋นโก สั่งหื้อเสนาพิทักษ์ว่า สู่จุ่งไปตี้ห้องสำนัก ไอ้บ่าวกำพร้าคนจรหื้อมาเข้าเฝ้า อย่าละกำถอนเข้าสู่นครตี้กูแห่งนี้ ลากมันมาในต๊องพ่อลุง กูจะถามผ่อ มันไปสมหยัง คนตุ๊กข์ได้เมียงามต้องกูก่ะ เอาละ ใค่ได้เมียเปิ้น บ่มีศีล บ่มีธรรม กาเมสุมิจฉา จะผากเอาเมียเปิ้น นายเสนาขัดหน้า บ่ขัดจู๋จี้ ไปต๋ามบัญชาเข่งครัด ฮอดไปเถิงสวนก็จะกล่าวสัตย์ สั่งจี้หน้าอ้ายบ่าวต๋นว่า ไอ้กำพร้า มึงฟังกำสน มึงเป๋นคนแคว่นเมืองอยู่ห้องพญาทรงธรรม มีกำสั่งต้องหื้อมึงสู่เวียงนิวัต เข้าเฝ้าพญา ฟังกำเร่งครัด อย่าละกำข้า เข้ามา ถ้ามึงเหลือฮ้าย จักมีโต้ษต๋ากำอาชญามาตกถูกต้อง หรือบังคับขู่เข็ญมันนะ หัวมึงจักหายจากบ่าปิดทอง จ๋ำไปในวันพูกนี้ กำพร้าบ่าวนายฮ้อนใจ๋แต่นี้ เหื่อไหลอาบหน้า ย้อยก๋างอู้กับเมียฮัก เจ้าเมืองจี้ถาง ปิยะพิษต่างอันได้จากห้อง จะเยียะสันใดใจ๋ตกหลั่นต้อง เหมือนตี๋ก้องใจ๋ตุบตาง นารีสาวก็อู้บ่ยั้ง ลังบ่มีเหตุสันใด ไปเต๊อะปี้ไท้ ไปต๋ามกำหมาย ก็เข้าไปกราบกราบก้มก้ม เนาะ หันเจ้าหันนายก็กราบกราบก้มก้ม สมอบชอบชอบ ก๋างคืนมานอนบ่เลือกลม กำพร้าคนใจ๋นอนกึ๊ด ความผิดตั๋วบ่มีสักนิด เปิ้นมาเป่าบานสั่งจา ลวดนอนบ่ได้ บ่หนาหลับต๋า จ๋นรัตติยาคืนนั้นรุ่งแจ้ง สุริยาไขเมื่อเตียมแทง ตี๋นฟ้าส่องแยงยามเจ๊า เจ้าก็ได้ไปต๋ามกำแต่เก่า ไปสู่เฝ้าเตียมองค์พญาต๋นนี้ มีความประสงค์ว่ากำบรรจง ถามกำหาดห้าวว่า ไอ้คนจายมึงงามหล่อเบ้า แต่เป๋นคนจรต่ำตุ๊กข์ ได้เมียงามเหมือนมีแก้วมุก บ่สมก๋าหื้อตื้อแก๋ม กูจะเอานางเป๋นกู้สันแนม เคียงข้างนอนแอม เป๋นกำสั่งข้า เอาเมียมึงมาหื้อกู เออ เหตุกูจะเอาลูกสิงห์สือนา บ่สมผญากูเต้า หื้อมึงพนันกับกูนี่เล่า บ่ผิดแต่บ้านก้องเมือง เอาไก่ปูดโต มาฮบปูนเปือง ต่อหน้าเจ้าเมือง หื้อหันทั่วลา อีโลดจะสั่งกำหื้อเปิ้น จะสั่งกำหื้อเปิ้น เอาเมียมาหื้อกัดปุนดีไอ้ เจ้าป่าช้าก็เลยต้าพนันว่า เอาไก่มาจนกู หันเหรอ กูมีไก่ดี มึงก็ต้องมีไก่ดี เอามาจนกูเลย ถ้ามึงก้านนะ มึงก้านกูเนี่ย กูจะเอาเมียมึง ถ้ามึงชนะกู กูก็จะหยุดอะ เอ้ย มาเอาอะ เอ้ย เนี่ย กำผญามีสัจจะ ฟังเน่อ อี่ป้ออี่แม่เน่อ หื้อหันตั๋วลา จ๋นไก่ตี๋ของมึงกับข้า ต่อราคากั๋นไว้ ใผแป๊ใผ จะได้แต่ไท้ ญิงนางหน่อเนา นางงา เจ้าได้ยินแล้วฮ้อนเผาเดือดต๋า ยะสันใดจา ตึงสู้บ่ได้ ได้ฟังกำลวดนาบีไห้ เหมือนตี้ก๋องไฟเอาลุก เฮาเป๋นคนจ๋นหัวมนคนสุข จักสู้เปิ้นได้สันใด มาฮอดบ้านแล้วมีแต่ตุ๊กข์ใจ๋ บ่ฮู้จะได้มีแต่จะไห้ โอ้ย บ่หลังจักเสียเมียงามของอ้าย กระวนกระวายแต่เล่า กำพร้าบ่าวนายตันใจ๋เตือกเต้า ลวดบ่อยากเข้าตอนแลง นางงาน้องจ๊านก็มาแอบแฝง เป้าอู้ผัวแป้งบ่ต้องโศกเศร้า เรื่องนี้จะเหยพญาต้านเจ้า จะหื้อพนันต่อต้า เอาไก่จ๋นตี๋ เจ้าแก้วมิงลา จะกั๋วเหตุต้องสันใด บ่าวน้อยกำพร้าปี้ตึงตันใจ๋ ไก่เฮามีได้จักหาไหนได้ ฝนสิ้นบ่มี ตึงนาบีไห้ ตุ๊กข์ใจ๋คนจายแต๊ๆ ส่วนว่านางงา เฮาตึงจะแป๊ บ่กั๋วสักหน่อยปี้เหย ฮ้องหาเห็นน้อยออกมาแต๊เหย ตี้ได้เกยติดบ่วงแห้วเจ้า ก้อยฟังไปนิยายต้องเต้า จุมหมู่เฮาปี้น้อง เต้าอี้สู่กั๋นฟังก่อนแลนายเหย อี่ป้ออี่แม่ได้ยิน ก็เริ่มจะม่วนแล้วนะ จะสู้รบทบมือกั๋น จ๋นไก่ จ๋นจ๊าง จ๋นเสือ แข่งเฮือ โอ้ หลายอย่าง มันผญานี่จะโกงเอาเมียเปิ้นโลด อี่ป้ออี่แม่จะได้ฟังกั๋นไปปู๊นน่ะ แหมเตื้อหน้าก็วันตี้ 3 เดือนหน้าปู๊นเน่อ เวลาล้ำมาเหลือ 4 นาที อี่ป้ออี่แม่ก็คนใดจะโทรเข้ามา หรือว่าจะโทรมาทักทายอวยพรก่อนหลับก่อนนอน สักสายสองสายก็ยินดีเน่อ ถ้าโทรเข้ามาก็จะได้กล่าวอำลาปั๋นปอน เพราะว่าเวลามันจะ 2 ทุ่มแล้ว มันเวลาเปิ้นจะคืนตางสถานีนะ อี่ป้ออี่แม่เนาะ เหลือ 4 นาที ฟังจากตางใดกั๋นจ๊า เป๋นจะใดพ่อง เมื่อน้ำท่วมจะไปลืมเน่อ พระอาจ๋ารย์ได้บอกได้กล่าวได้ประกาศ ตี้อี่ป้ออี่แม่ได้ฮ่ายได้ฮอม ก็ขอหื้อเป๋นพระปัจจัยเป๋นผลบุญเน่อ อุทกภัยมันใผมันจะฮู้ล่วงหน้าเนาะ เรื่องน้ำเรื่องหนองมันก็เป๋นเรื่องอันนี้ เอ้า โยมแม่ตางสันทรายเน่อ สาธุ เจริญพรโยมแม่ แม่ฟังอยู่แล้ว ดีดูเนาะ เออ สาธุ สาธุ เจ้า ฟังท่านอาจารย์เนี่ย รอฟัง เออ รอฟังอยู่แม่เนาะ ตะกี้ก็ปอหลับแล้วก็อาจ๋ารย์อันโทรมาสะดุ้งตื่น เออ สาธุ สาธุนะแม่เน่อ เจ้า กำลังใจเน่อ สาธุ ไปตางใดก็รักษาสุขภาพเน่อ สาธุ โยมแม่ สาธุ เจ้า ไหว้สาเจ้า สาธุ เออ นี่โยมแม่พรตังสันทรายปู้นเน่อ เจียงใหม่เนาะ ตะกี้โทรเข้ามาเนาะ อี่ป้ออี่แม่เนาะ ก๋านฟังกะฟังอันใดกะม่วน สาธุ โยมแม่บ้านแหงเมืองงาว ชัดเจนก่อแม่วันนี้ เอ้ย เอ้ย น้ำท่วมก่อแม่ตังเมืองงาว เออ มันก็ธรรมดาแม่ บ้านเฮามันอยู่ดอยน้ำป่ามันได้แม่ เดี๋ยวมันก็หายไป มันจะได้ขังอย่างบ้านเปิ้นเนาะ นั่นน่ะ แม่นน่ะ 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 เจ้า อันตี้ อันบ้าน อันต้านตี้ปู๊นตี้วัดต้านบ่อน้อมบ่ท่วมเขาก่าเจ้า กะกระเบื้องเปิดไปหลายแผ่นกั๋นแม่ ท่วมกั๋นวันเดียวกั๋นนั่นน่ะ เมืองงาวก็เจียโฮมพร้อมกั๋นน่ะ สี่รอบแล้ว โน่น น้ำทะลุไปนะ น้ำงาวเลย มันทะลุไปเจียโฮมเลย สาธุ สาธุ เจ้า ได้ยินแม่เน่อ นมัสการเจ้า สาธุ สาธุ เจ้า สาธุ เจริญพรเน่อ อ่ะ อี่ป้ออี่แม่เนาะ เวลามันใก้โกน เวลามัน 50 ปลายกว่านาทีเนาะ เฮาจะอู้นัก เดี๋ยวก็จะ เออ สาธุ ป้อหนานศีดเมืองน่าน จะได้ป้อน้ำแห้งละกา จ้า ครับ น้ำแห้งละครับ อ๋อ ได้ฟังแล้วล่ะ อี่ป้อแหละ ครับ เออ ฟังวันนี้เนาะ เออ วันนี้ครับเนาะ เออ สาธุนะป้อเน่อ เอาก๋ำลังใจ๋หื้อพระอาจ๋ารย์ สาธุ เป๋นก๋ำลังใจ๋ตังเมืองน่านตวยเน่อ อ๋อ ก็เป๋นก๋ำลังใจ๋ตังเป๋น ครับ ก๋ำลังใจ๋เน่อ ครับ ของพระอาจ๋ารย์ อัน จงอยู่เย็นเป๋นสุข ร่มโพธิ์ร่มไทร สาธุ สาธุ ไปครับเน่อ ขออาจ๋ารย์ฮักษาเฝ้าดีนะครับ สาธุ สาธุ เอ้า วันนี้ก็เสียงป้อหนานศีดตังเมืองน่านเนาะ ตังเมืองน่านก็น้ำท่วมขนาดนัก ออกข่าวไปหลายรอบ ก็ถือว่าดีละ อี่ป้ออี่แม่ อยู่รอดปลอดภัยกั๋น มันภัยธรรมชาติเนาะ อ้อ เวลาหมด หมดเวลาเน่อ อี่ป้ออี่แม่เน่อ เดี๋ยวก็จะได้ลาอี่ป้ออี่แม่เน่อ ถ้าตี้โทรเข้ามา เดี๋ยวก็จะฮับกั๋นทีหลังเนาะ เวลาหมด หมดเวลาแล้ว ดึกนี้ค่ำคืนนี้เป๋นราตรีอันสงบและร่มเย็นตี้อี่ป้ออี่แม่ได้ฟังธรรม ได้ร่วมจิตร่วมใจ๋กั๋นทำบุญตี้จะไปแจกเนาะ วัตถุหรือว่าสิ่งของต่างๆ หื้อแต่อุทกภัย ก็ขอหื้ออี่ป้ออี่แม่ได้ผลบุญกุศลเน่อ หมดเวลาแล้ว คนฟังตังหลาย ปี้น้องญิงจาย คนฟังตั๋วหน้าเป๋นน่านลำปาง พะเยาเจ้าข้า ลำปางแหมกาก็นัก ละปูนแม่ฮ่องสอน ลาไปแต่นัก ศรัทธาคืนนี้บ่ต้าหลับดีเตื้อหนา ฝันดีเตื้อหนา ศรัทธาเจ้าข้า ศรัทธาเจ้าข้า เจริญพรเน่อ